హలో ఫుడ్ వెల్కమ్ బ్యాక్ టు వీకెండ్ ఫుడ్ అండ్ ట్రావెల్. అండ్ నేను ఇప్పుడు తిరుమలకి వెళ్ళేటప్పుడు కింద నుంచి టిఫిన్స్ తీసుకున్నాను. అండ్ పళని అనే స్పాట్ వ్యూ పాయింట్ ఉంటుంది. అక్కడ కూర్చొని ప్రశాంతంగా మసాలా దోశ అండ్ వడ కర్రీ టేస్ట్ చేస్తున్నాను. చాలా అంటే చాలా బాగుంది. అండ్ ఇలా డీప్ ఫారెస్ట్లో కూర్చొని తినడం అంటే చాలా థ్రిల్లింగ్గా ఉంటుందని తిరుపతి నుంచి అదే పనిగా తెచ్చుకొని మరీ ఇక్కడ కూర్చొని తింటున్నానండి ఈరోజు. అండ్ అలా తింటూ ఉంటే ఘాట్ రోడ్లో వెహికల్స్ని అలా చూస్తూ ఉంటే నాకు ఒక అంబాసిడర్ కార్ కనిపించిందండి. అండ్ తినేసి కంప్లీట్ చేసుకొని వెళ్తూ ఉంటే ఈ అంబాసిడర్ ఇంకా నడుస్తుందారా నాయనా అనుకున్నాను. అండ్ ఘాట్ రోడ్లో నాకన్నా చాలా స్పీడ్గా దూసుకెళ్ళింది. కానీ దానికి వచ్చే అంత పవర్ ఇంకా ఏ ఒక్క వెహికల్కి రాదని చెప్పచ్చు. మీలో ఎంతమంది ట్రావెల్ చేశారో అంబాసిడర్ కార్లా అనేది కామెంట్ సెక్షన్లో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీకెండ్ ఫుడ్ అండ్ ట్రావెల్. హలో ఫుడ్ వెల్కమ్ బ్యాక్ టు వీకెండ్ ఫుడ్ అండ్ ట్రావెల్. అండ్